ทุกข์ใจเป็นทุกข์สำคัญที่สุด ทุกข์กายเฮาว่ามีประจำอยู่ทุกคน ทุกข์ใจเป็นของสำคัญ พระพุทธเจ้าสอนให้แก้ทุกข์ใจ โตคือกัน เพิ่นคือกัน แก้ได้น้อยก็แม่นของโต แก้ได้หลายก็แม่นของโต อันนี้ แก้บ่ได้ก็แม่นของโตส่ำเก่า สำหรับทุกข์กายนี่ ผู้มีโรคน้อยก็เป็นทุกข์น้อยแน่ แต่ผลที่สุดก็ลงไปหาตาย แต่ละชาติละชาตินี่ไปจบลงตายหั่นน่ะ มันสิตายโดยวิธีใด ก็เป็นทุกข์คือกันหมด ตายใดตายก็เป็นทุกข์ ตายด้วยพร้าถืกคนฟันก็เป็นทุกข์ ส่ำเดียวกัน ตายโรคชราก็เป็นทุกข์ เพราะนอนกิ้งนอนเกียกอยู่หั่น ตายโรคอัมพาตก็เป็นทุกข์ ทุกข์ขนาดใดก็ทุกข์ส่ำตายหั่นน่ะ ทุกข์จนบ่มีผู้ยัง ว่าด้านตายนี่ ด้านทรัพย์สมบัติภายนอกเป็นส่วนหนึ่ง อันนี้ด้านทรัพย์สมบัติภายนอก ผู้ขอกินขอใช้ขอเช้ากินเย็น ที่นี่ก็นักว่าสันโดษ อยู่ตามความได้ความมีของตัว ก็บ่เป็นทุกข์ปานใด ก็เป็นทุกข์อยู่คือกันหั่นล่ะ อันนี้ทุกข์ลักทุกข์ซกทุกข์จกทุกข์ห่อหั่น ทุกข์ตายด้วยเขาประหัตประหาร อันนั้นก็เป็นทุกข์ชนิดที่แก้บ่ตกอีกคือกันหั่นล่ะ เพราะที่สนองเวรสนองภัยที่ตนตัวทำความชั่ว มันสิทุกข์จั่งใด มันสิตายจั่งใดก็ตามเถอะ ขอให้ได้ตายอยู่ในวงศีลวงธรรมของพระพุทธเจ้า ของพระธรรมของพระสงฆ์ ขอให้ได้ตายคาภาวนา แม่นหลุด แม่นพ้นบ่พ้นก็ได้ อันนี้เป็นข้อสำคัญนะ ตายหลายตาย แต่บ่ได้ภาวนา จะมีความหมายจั่งใด ก็บ่มีความหมาย บ่มีแนวสิได้หวังได้เพิ่ง ตายบ่มีสตินะ ตายฮ้อน หมายความว่าได้สองทาง ตายแบบหนึ่งนั่น เดือดร้อนแม่ป้าน้าสาว วุ่นวายส่ายผง ทั้งหลังก็เป็นถ้อยเป็นความกัน เพราะบ่แล้วทั้งมรดก ทั้งฝ่ายพระก็เป็นความกัน เพราะกูได้น้อย มึงได้หลาย ในเรื่องมรดก ในเรื่องเงินส่วนตัวที่ฝากในคลัง วุ่นวายส่ายผง โยมอุปัฏฐากเอาไปกินบ้าง ผู้ใดก็ว่าผู้นั้นกิน ก็ว่าผู้นี้กิน วุ่นวายส่ายผงกัน ก็เรียกว่าฮ้อนอยู่ ผู้อยู่ทางหลัง ส่วนผู้เพิ่นไปนั่น ฮ้อนบ่ฮ้อนขึ้นอยู่กับภาพธรรมะของเพิ่นเนาะ ก็ตายเย็น อันนี้ ตายเย็นก็มีสองแนว แนวหนึ่งนั่นเพิ่นบ่มีกิเลส เพิ่นละเย็นหมด บ่ได้เกิดอีก แก่อีก เจ็บอีก ตายอีก เรียกว่าตายเย็น แบบหนึ่งนั่นขี้ขโมย ลักซกจกห่อ ปุ้นวี่ มันตายไปแล้ว ผู้นั้นมันผันเย็นไปอีก อันนั้น ผู้อยู่ทางหลังละเย็น อันนั้นเรียกว่าตายเย็นชนิดหนึ่ง ให้มันเย็นทางนอกเนี่ย เย็นทางโลกี ตายเย็นทางโลกุตระ พระโสดาบัน สกทาคามี อนาคามี พระอรหันต์ พระอรหันต์เย็นที่สุด อันนี้ เหลือนอกนั้นลงมา มันตายฮ้อนหมด ทางปรมัตถ์เนี่ย เพราะสิได้มาเที่ยวเกิด เที่ยวแก่ เที่ยวเจ็บ เที่ยวตายอีก เพราะจิตใจบ่ทันถึงโลกุตระ ยังสิได้ฮ้อนเจ้าของและฮ้อนผู้อื่น ฮ้อนสัตว์สาวาสิ่ง ฮ้อนเวร ฮ้อนภัย อีกอยู่หลายชาติหลายภพ เรียกว่าตายฮ้อนอีกชนิดหนึ่ง ตายฮ้อนอย่างที่สุดก็คือพวกปล้นพวกสะดมมันละ ฮ้อนเจ้าของบาดนี้หั่น เพราะเจ้าของสิมาได้ใส่เวรใส่ภัยอีกหั่น ส่วนผู้อยู่ทางหลังเขามันเย็นหั่น เพราะพวกนั้นตายไปแล้วเย็นละ เจ้าของมันฮ้อนหั่นนี่ อันนี้ฮ้อนหลายกว่าหมู่อันนี้ ตายแบบบ่ถือพระพุทธพระธรรมพระสงฆ์หยัง บาปบ่มีบุญบ่มีนั่น อันนั้นตายไปลงโลกันตานรกนั่น หน่วยมืดนั่น แต่ว่าถ้าตายมันก็มืดอยู่แล้ว อันนั้นบ่เห็นหนทาง ปานขี้ไก่ดักขี้ไก่เดือนละ พิจารณาสรุปลงแล้ว มันจะบอกในโลกุตตระของพระองค์เจ้า ตามความสำเนียกคิดถึง ก็บ่มีแนวเป็นตาเพิ่งจักแนวแล้ว คันจิตใจว่าเข้าถึงโลกุตตระแล้ว พอปานลอยน้ำไปขั่วใส่น้ำ ว่าสิเป็นเพิ่นจองก็บ่ได้ พอสิได้จอง ถ้าแม่นน้ำ พอปานเดินดินทรายฮ้อนๆ หาฮ่มก็บ่มี เรื่องหมู่นี้เป็นเรื่องที่น่าสนใจหมด วันคืนนับมื้อล่วงไปล่วงไป จิตใจยังอยู่ระดับเก่า ก็ใช้บ่ได้ คันระดับเก่า ระดับเก่าพ้นแล้วเป็นส่วนหนึ่ง ระดับเก่าบ่ทันพ้น ระดับเก่าในโลกุตตระสันใดสันหนึ่งก็ยังดีอยู่ ระดับเก่าพระโสดาบัน ระดับเก่าพระสกทาคามี อนาคามี แต่มันบ่เดิน แต่มันบ่ไป แต่มันหังยั่งอยู่หั่น อันนั้นก็ยังมีหวังในอนาคต 100 เปอร์เซ็นต์ อันนี้ ส่วนยังบ่ทันถึงพระโสดาบัน สกทาคามี อนาคามี อรหันต์เนี่ย ลึกๆ สันใดสันหนึ่งนี่ ก็บ่มีบ่อนหวังแล้ว หวังนำอานิสงส์ของฌาน ของศีล ของภาวนา ของให้ทานบ้างเล็กๆ น้อยๆ ก็สิพอได้หันใจอยู่นำเทวโลก ในมนุษย์โลก ในพรหมโลกบ้างเด้ คันเวียนวัฏปัทวิงคืนมาอีก ก็ลุกทุนไปอีกก็มี ได้กำไรขึ้นอีกก็มี เพราะมันหลายบางทีเด้ บางทีก็หมดอายุของการรักษาศีลภาวนาแล้ว ลงมาเกิดเป็นสัตว์เดรัจฉานก็มี ลงมาเป็นเปรต เป็นตะเวไสก็มี มาตกนรกก็มี เพราะกรรมเก่า บ่จักว่ากรรมใหม่ กรรมเก่าซ้อนหน้าซ้อนหลังอยู่ ให้ผลบ่ทันหมดก็มี ส่วนทางชั่วน่ะ ส่วนทางดีให้ผลบ่ทันหมดก็มี ให้ผลหมดไปแล้วก็มี แต่ท่องเที่ยวมาในวัฏสงสารนี่ แต่สิให้ผลหมดแล้วหรือบ่หมดก็ตาม คันในทางดี มันก็นำต่อไปจนถึงชาติพระนิพพาน คันในทางชั่ว มันก็นำต่อไปถึงชาติเข้าสู่พระนิพพานเหมือนกัน อุปมาคือพระองค์เจ้า ไปวางยาเขาผิดเนี่ย บ่ได้เจตนา ผลของกรรมอันนั้นคือนำขันธวิบากของพระองค์เจ้าไปถึงชาติเข้าสู่พระนิพพาน ในทางที่มันพลาดเนี่ย แต่ว่าอาศัยกิเลสขององค์ท่านบ่มี มันก็เลยกินแมงวันบ่เบื่อ เป็นอโหสิกรรมไป เหตุจั่งซั้น เพิ่นจึงว่ากรรมจึงเป็นเครื่องตัดวัฏฏะสงสารบ่ได้ ส่วนกุศลกรรม ก็ถึงพระอนาคามี ส่วนอกุศลกรรม ก็มหาเวจีนรก หรือปาราชิกสี่ หรืออนันตริยกรรมห้า ที่เป็นลหุโทษ ที่เป็นมหันตโทษ มหันตคุณ ครุคุณ ก็จัดถึงพระอนาคามี ทางดีกับทางชั่ว เป็นอาจารย์คอยสั่งสอน บ่มีกลางเว็นกลางคืน ทางดีเป็นอาจารย์ ที่สิให้ได้พยายามบืนใส่ ทางชั่วก็เป็นอาจารย์ให้พยายามบืนไปทางละเว้น มันมีอาจารย์อยู่ ทั้งดีทั้งชั่ว เฮียนในทางพระพุทธศาสนามันสุดเป็น ปฏิบัติในทางพระพุทธศาสนามันสุดเป็น รู้ในทางพระพุทธศาสนามันก็สุดเป็น มันไปสุดอยู่กับพระอรหัตตผล เฮียนในทางโลก รู้ในทางโลก มันสุดบ่เป็น รวยในทางโลกก็สุดบ่เป็น คันรวยในทางธรรม รวยในทางพระโสดาบัน สกทาคามี อนาคามี อรหันต์ เลื่อนขึ้นไปเองสุดเป็น ลาภทางโลกเสื่อมเป็น สุดบ่เป็น ลาภทางพระโสดาบัน สกทาคามี อนาคามี เสื่อมบ่เป็น หลุบบ่เป็น มีแต่ขึ้นหน้าไปเรื่อย จนถึงเป็นมหาลาภ คืออรหัตตลาภ ยศก็คือกัน สรรเสริญก็คือกัน สุขก็คือกัน ไผว่ายศของพระอรหันต์ต่ำลงจักเทื่อ ไผว่าลาภของพระอรหันต์ต่ำลงจักเทื่อ เข้าสู่พระนิพพานแล้วก็ยังมีผู้กราบผู้ไหว้นำก้นอยู่ โมคคัลลา สารีบุตร พระพุทธ พระอรหันตขีณาสพทั้งหลาย เรียกว่ามีทั้งลาภ มีทั้งยศ มีทั้งสรรเสริญ มีทั้งสุข แม้ตัวของเพิ่นก็เป็นสุขด้วย ผู้อื่นเอาไปปฏิบัติเท่าที่ควรก็สุขเท่าที่ควรด้วย เรียกว่าสุขบ่เสื่อม เรียกว่าลาภบ่เสื่อม เรียกว่ายศบ่เสื่อม เพราะบ่มีนินทามาสับ เมื่อยังต่ำกว่านั้นลงมาอยู่แล้ว เป็นลาภที่เสื่อม เป็นยศที่เสื่อม เป็นสรรเสริญที่เสื่อม เป็นสุขที่เสื่อม ไผไปเฮ็ดให้มันเสื่อม สังขารธรรมเฮ็ดให้เสื่อมเอง สังขารธรรมกับกิเลสต่างกันอย่างไร สังขารธรรมล้วนๆ ต่างกับกิเลส กิเลสจัดเป็นสังขารธรรมหรือไม่ จัดได้เหมือนกัน เป็นสังขารฝ่ายเหตุ ฝ่ายผลผู้สร้างขึ้นเด้ สังขารธรรม จะเรียกว่าฝ่ายเหตุฝ่ายผลได้บ่ สังขารธรรมที่มีใจครองเรียกว่าฝ่ายเหตุฝ่ายผลที่มีวิญญาณครองสิง สังขารธรรมฝ่ายต้นไม้ผักหญ้าที่บ่มีวิญญาณครองสิง มันเกิดตามธรรมชาติของมันก็ดี ฝ่ายนั้นไปเป็นเหตุเป็นผลตามธรรมดาของสังขาร บ่แม่นเหตุผลเกี่ยวกับกิเลส หรือบ่เกี่ยวกับกุศลผลบุญ ความนึก ความคิด ความสำเหนียกของคนทั้งหลาย ของมนุษย์ สัตว์ เทวดา มารพรหม เมื่อยังบ่ทันถึงพระโสดาบัน สกทาคามี อนาคามีอยู่แล้ว จัดเป็นความตึก ความนึกความคิดเป็นเครื่องสัญจรของโลก เป็นที่ทัศนาจรของโลก ความนึกความคิดโลกล้วนๆ โลกที่เป็นฝ่ายโลกีย์ ความนึกความคิดของพระโสดาบัน สกทาคามี อนาคามี ยกเว้นพระอรหันต์เสีย เป็นความนึกความคิดที่สัญจรของโลกฝ่ายกุศล ขึ้นหน้า ส่วนพระอรหันต์เป็นความนึกความคิด จัดเป็นเครื่องสัญจรของโลกบ่ได้ ความนึกของความคิดของพระอรหันต์เป็นขันธวิบากล้วนๆ บ่มีกิเลสเข้าไปสัมปยุต ความนึกความคิดชนิดนั้นจัดเป็นตัวเหตุก็บ่ได้ จัดเป็นตัวผลก็บ่ได้ เพราะบ่มีผู้เข้าไปยึดถือเอาเป็นเจ้าของ ความนึกความคิดของพระโสดาบัน สกทาคามี อนาคามี เป็นความนึกความคิดที่มีผู้เข้าไปยึดถือเอาเป็นเจ้าของอยู่ แต่หากหนักเบากว่ากัน ความนึกความคิดของพวกโลกีย์ก็มียิ่งมีหย่อนกว่ากัน ความนึกความคิดของผู้บ่มีบาปมีบุญนั่น เป็นความนึกความคิดที่หนักที่สุดจนมองบ่เห็นหนทางจักไป เป็นกองทุกข์แบบบ่รู้ตัว ความนึกความคิดของพระโสดาบัน สกทาคามี อนาคามี เป็นแบบที่รู้ตัวไปเป็นลำดับ สิ่งที่ควรเว้นก็เว้นได้ ตามสติกำลังของตน อันนั้นบ่มีแนวสิเว้น พวกถือบ่มีบาปมีบุญ ความนึกความคิดของเขาเจ้า บ่จักสิเว้นบ่อนใด บ่จักสิปฏิบัติบ่อนใด แล้วหมุนอัญญะเอาโลด ให้วัน หมุนไอ้ป้ายเอาโลด บ่มีเงินต้นเงินปลาย เพราะบ่รู้จักเหตุ เพราะบ่รู้จักผลเด้ บ่จักบ่อนสิเอา บ่จักบ่อนสิวาง บ่จักบ่อนสิดำเนิน บ่รู้จักว่าสิ่งที่ควรนึกควรคิด หรือบ่นึกบ่คิดเด้ เพราะมืดมนอนธการ เดี๋ยวบ่มีกลางเว็นกลางคืนเด้ มองหาบ่เห็นเสียแล้ว อุปมาเหมือนคนตาบอดสวนเข็ม อยู่ไปพอแล้วมื้อแล้วเว็นซื่อๆ กินแซ่บนอนหลับก็ว่าดีเท่านั้น เพราะอยู่แบบไม้ลอยน้ำ กับทั้งไม่รู้ตัวอีกด้วย พวกสิถือไตรสรณคมแต่ยังเป็นโลกีย์อยู่ พวกนี้มียามรู้ตัว สิ่งใดที่เราทำผิดมา มันเกิดเดือดร้อนขึ้นภายหลัง ก็จะจำไว้ สิ่งใดที่เราทำถูก มันเป็นประโยชน์กับเรา ก็ได้จื่อไว้ พวกนี้ เพราะมีหลัก มีหนทางเด้ ส่วนพระโสดาบัน สกทาคามี อนาคามี นั่น บ่ได้ผิดลงมาต่ำกว่าเก่าจักเทื่อ มีแต่พยายามถืกขึ้นหน้าเรื่อย หรือว่าจั่งซั้นก็ทรงตัวอยู่บ้าง การทรงตัวบ่ได้ทรงตัวอยู่ซื่อ ทรงตัวด้วยความชำนาญอีกด้วย อันนี้ ยั้งอยู่บ่ในแห่งชำนาญบ่หัน คันนานก้าวก็ได้ ถ้ามันต่ำเข้าก็ขาวจ่างปางบ่เดียวละ แต่มันถูเนื้อถูโตก็เกือบสิบ่มีขี้ไคลพุ้นละ ถ้ามันยั้งอยู่บ่ไหนมันบ่ไป เดี๋ยวบ่คืนมาสงสัยตอนนั้นอีกด้วย บ่คืนมาเสียดายจักล่วงละเมิดข้อนั้นอีกด้วย ในทางผิด ส่วนทางเถิกแฮ่งนับมื้อเกี้ยงมื้อมื่นไป คันมันยั้งอยู่บ่ไหนก็ได้ ว่ามันยั้งอยู่ซื่อๆ แฮ่งนับแตกฉานในบ่อนหั้น ยั้งโดนเท่าใดแฮ่งแตกฉานในธรรมะตอนนั้น ในจิตตอนนั้น ในสติตอนนั้น ในปัญญาตอนนั้น คันยั้งอยู่หั้นโดนบ่ขึ้นไป มันบ่คือพวกโลกีย์ ทุกสิ่งทุกอย่าง เฮาก็บ่ควรประมาท คันมื้อใดเฮาเหลิงเจิ้งอันใด ก็ให้ระลึกถึงความเสียหายของตนบ้าง มันจั่งมีความเสียดาย มื้อนี้เราบกพร่องในข้อวัตรอันนี้ เราบกพร่องในข้อวัตรเดินจงกรมภาวนา เราบกพร่องในข้อวัตรสี่ส่วนจัดเป็นศีลวัตรก็ดี จัดเป็นศีลวัตรหมดละข้อวัตรทั้งหลาย เว้นแต่ภาวนาวัตร จัดเป็นสมาธิวัตร หรือเป็นวิปัสสนาวัตร แต่ว่ามันหังสมดุลกันอยู่เว้ย สิแยกกันออกก็บ่ได้ละ การงานภายนอก เฮาปฏิเสธสิบ่เฮ็ดบ่ได้ เพราะเฮาอยู่นำสังขาร อันหนึ่งบ่ค้ำค่า อันหนึ่งก็ค้ำค่า อันหนึ่งบ่ขัดข้อง อันหนึ่งก็ต้องขัดข้อง สำหรับในวงวัดหนึ่งวัดหนึ่ง สำนักหนึ่งสำนักหนึ่งก็ดี ของเก่าได้เฮ็ดอยู่บ่แล้วจักเทื่อ เป็นบางสิ่งบางอย่าง เช่นบาตรก็ล้างอยู่บ่แล้ว ตื่นขึ้นมาล้างอีก บิณฑบาตอีก ของภายนอก แต่หากแม่นของภายใน ผ้าจีวรคือกัน สกปรกมาก็ได้ซัก ขาดมาก็ได้ตาบได้ซูน พอตาบพอซูน พอถ่ายใหม่ก็ได้ถ่าย ถึงสิเฮ็ดของแล้วบ่เป็นก็ตาม ขอให้แล้วบ่เป็นไปในทางดี ผู้เขาลักเขาซกเขาก็เฮ็ดแล้วบ่เป็นคือกันหั่นล่ะ ผู้เขาหาปล้นหาจี้ก็ได้ เพราะมันหมดเป็น หมดล่ะ สิไปจี้ไปปล้นซะอีกเนาะ เพราะว่า เนี่ย สิไปลักซะอีกเนาะ สิไปตั๋วซะกินอีกเนาะ เพราะว่า พระพุทธเจ้าสอนบ่ให้คุกคีทั้งสร้างทั้งแปลง ก็จริงอยู่ เหตุไฉนจึงวางขวนผึ้งขวนถากไว้ จัดเป็นของครุภัณฑ์ ตลอดถึงจอบถึงเสียม ตลอดถึงเหล็กไส้ ตลอดถึงมีดน้อย มีดใหญ่ ขวานน้อย ขวานใหญ่ ก็เพราะว่ามันมีการซ่อมแซม มันมีการขัดข้องเป็นประจำปี ประจำเดือน ประจำวันอยู่ซุมื้อนั่นละ เหตุไฉนจึงให้มีเข็มไว้ ก็เพราะว่ามันสิขัดข้องในเวลามันขาด มันยังสิได้หยิบคำคืนนั่นเอง แล้วบ่เป็น แต่หังแล้วบ่เป็นในทางดี บ่แม่นแล้วบ่เป็นในทางชั่ว คือพวกบ่มีข้อวัตร แต่ว่าเขาก็มีข้อวัตรของเขา แต่พระพุทธศาสนาหากบ่เรียกว่าข้อวัตร เพิ่นเรียกแต่ทางที่มันเกี่ยวกับกุศล เพิ่นจั่งว่าข้อวัตร พระพุทธศาสนานั่น วัตรทุกสิ่งทุกอย่าง มันจักวัดเวียงให้จิตใจสูงขึ้น ที่พระพุทธเจ้าทรงบัญญัติไว้ คันพระพุทธเจ้าทรงบัญญัติไว้อันใด ทรงบัญญัติให้กับอุบาสกอุบาสิกาก็ดี ทรงบัญญัติภิกษุสามเณรก็ดี ทรงบัญญัติไว้ให้อุบาสกอุบาสิกาปฏิบัติ คันเมื่ออุบาสกอุบาสิกาบ่ปฏิบัติ ให้ผีปฏิบัติบ่ ทรงบัญญัติให้ภิกษุสามเณรปฏิบัติ คันภิกษุสามเณรบ่ปฏิบัติ สิให้ผีบ่ปฏิบัติ อันนี้ก็ได้ อันนี้ ทรงบัญญัติให้อุบาสกอุบาสิกาปฏิบัติคือจั่งใด สมบัติของอุบาสกห้าประการประกอบด้วยศรัทธาเชื่อพระพุทธพระธรรมพระสงฆ์ บ่ถือมงคลตื่นข่าว คือเชื่อกรรมบ่เชื่อมงคล บ่แสวงหาเขตบุญนอกพุทธศาสนา บำเพ็ญบุญอยู่แต่ในพระพุทธศาสนา อุบาสกอุบาสิกาย่อมตั้งอยู่ในสมบัติห้าประการนั้น และเว้นจากวิบัติห้าประการนั้นเสีย อุบาสกอุบาสิกามีหน้าที่ว่าจะทำอะไรอันใดต่อภิกษุสามเณรด้วยกายกรรม วจีกรรมประกอบด้วยเมตตา ด้วยวจีกรรมก็ประกอบด้วย ประกอบด้วยเมตตา ด้วยมโนกรรมก็ประกอบด้วยเมตตา เป็นผู้บ่ปิดประตูคือห้ามบ่ให้เข้าบ้านเฮือน คือปิดประตูทางกาย บ่ปิดประตูทางวาจา บ่ปิดประตูทางใจ พระผู้เป็นเจ้า สามเณรผู้เป็นเจ้า ขัดข้องอันใดจงใส่ผู้ข้าเน้อ เว้นไว้แต่สิ่งเหลือวิสัย นี่เรียกว่าบ่ปิดประตู ภิกษุสามเณรก็แนะนำไปทางธรรมสอน ไปทางทานวัตร ศีลวัตร ภาวนาวัตร ตามสติกำลังของตน เท่าที่ควร ส่วนตัวอีก ก็บ่ได้นอนใจ ก็เมื่อรู้เท่าถึงกาลว่าเรายังเป็นปุถุชนคนหนาอยู่ ก็เป็นหน้าที่สิเคลื่อนตำแหน่ง ด้วยความเห็นชอบ ด้วยความปฏิบัติชอบ ด้วยความหลุดพ้นชอบไปเป็นตอนๆ คันหากว่าในโลกนี้ บ่ถิ่มความผิดให้กัน บ่โยนความผิดให้กันตูมตามตูมตามแล้ว ต่างคนต่างกวดเบิ่งเจ้าของ ส่วนอุบาสกอุบาสิกา ตัวบ่เหมาะสมจั่งใดก็ให้แต่งขึ้น ส่วนภิกษุสามเณร ตัวบ่เหมาะสมจั่งใดก็ให้แต่งขึ้น ตัวบ่เหมาะสมกับฐานะของโตนั่น ส่วนเจ้าส่วนนาย ตัวบ่เหมาะสมกับเจ้ากับนาย ก็ให้ดัดแปลงขึ้น ต่างคนต่างเตือนเจ้าของใส่กัน ความสามัคคีนี่ บ่ต้องได้ไปบังคับ มันเป็นเอง ส่วนครูบาอาจารย์ลาวเป็นผู้ใหญ่ รวมแล้วบ่อนใด บ่อนใดพอใช้ได้บ้าง บ่อนใดเหลวไหลมาก ก็ติเตือนตนเขา หรือหากว่าจบกิจในพระศาสนาแล้ว หรือหากว่ายังอยู่ หรือหากว่าตัวอยู่ในขั้นไหนภูมิไหน ก็อ่านตัวให้มันออก ให้มันสมฐานะกับเป็นผู้ใหญ่แน่ ผู้น้อยก็ให้สมฐานะกับเป็นผู้น้อยแน่ พวกนักเรียน ก็ให้สมฐานะตัวเป็นนักเรียน ต่างคนต่างติเจ้าของ ใส่ความฮู้ของเจ้าของที่เรียนมา เพราะฐานะของสันความฮู้มันมีอยู่ทุกฐานะแล้ว โลกนี่มันก็บ่เดือดร้อน มันสิเอาความเดือดร้อนมาแต่ไส อันนี้คันไปประชุมกัน พระก็หาอุบายสิเทศน์เอาโยม โยมก็หาอุบายสิเทศน์เอาพระ ต่างคนต่างญาติธรรมาสน์กันอยู่ในตัว เป็นไปบ่ได้ แม้ครูบาอาจารย์กับลูกศิษย์ก็เหมือนกัน ตลอดถึงหมู่เพื่อนสหพรหมจารีก็เหมือนกัน เพราะบ่ยอมรับฟังของกัน เพราะบ่ยอมรับพิจารณาของกัน ปานคนเมาเหล้า เมามาแล้ว มึงเซาซะก่อน มึงอย่าพูด ว่าซั่น กูพี้จั่งพูดเก่ง ว่าซั่น เอา ขึ้นเอา เจตนาน้ำลาย ว่าซั่น จะเต็มถ้วย มันน่ะเป็นแบบนั้นซุมื้อนี่ เฮ็ดจั่งซั่นโลกทั้งหลายมันจั่งฮ้อน คำสอนของพระพุทธเจ้าก็อยู่ในกระดาษซะ แม่นแล้ว คนทั้งหลายมันทำบ่แม่นติ กฎหมายก็แม่นอยู่ บ่ใช่ผิด เพราะกฎหมายก็หลัก ก็อาศัยธรรมคำสอนของพระพุทธเจ้าหั่นเป็นแว่นไปตั้ง ถึงแม้ผิดบ้างหนักบ้างเบาบ้าง ก็บ่พอสิผิดหลาย การเสียภาษีอากรมันก็มีในครั้งพระพุทธเจ้า ราชพีถวายเป็นหลวง มีเสียค่าอากรเป็นต้น เทวตาพีทำบุญอุทิศให้เทวดา บริจาคทานให้สมณพราหมณ์ผู้ประพฤติชอบ มันมีอยู่แล้ว ของพระเจ้าก็ได้ ตำรวจก็ต้องติเตียนเจ้าของว่าสมฐานะตำรวจจั่งใด โกงไปโกงมาจั่งใด ทหารก็คือกัน พวกชาวไร่ชาวนาก็คือกัน พวกค้าพวกขายก็คือกัน ต่างคนต่างตักเตือนตนเขาในธรรมในวินัย เอาธรรมวินัยเป็นแว่น อันนี้บ่แล้ว ต่างคนต่างเหลืองเจิ่ง ทีนี้มันก็หลุดลุ่ยไปปีละเล็กปีละน้อย ไปซวยไปซวยไปซวยไป ซวยไปทั้งพระ ซวยไปทั้งโยม ซวยไปทั้งพ่อค้า ซวยไปทั้งพ่อขาย ธรรมวินัยของพระองค์เจ้าวางไว้แล้ว บ่ได้ซวยไปไส เต็มบริบูรณ์ สัทธังสัพพัญญะเกวะระปริปุณณัง ปริสุทธังพรหมจริยัง ปกาเสสิ ว่าซั่น ยืนยันได้ว่าไม่บกพร่อง ร้อมทั้งอัฏฐพยัญชนะแล้ว ผู้ประพฤติพรหมจรรย์เป็นพระโสดาบันก็มีแล้ว เป็นสกทาคามีก็มีแล้ว ลูกศิษย์ของเฮาเป็นอนาคามีก็มีแล้ว เป็นพระอรหันต์ก็มีแล้ว ว่ามันเป็นคำสอนล้วนๆ ที่พระพุทธเจ้ามาว่าปากเปียกไม่มีผู้ดำเนินถึง นั่นหมายข้างทุกยุคพุทธกาล ยุคปัจจุบันนี่มีผู้ใดตัดสินให้กันได้ซะแล้ว บาดนี้ ผลสุดท้าย ก็เลยมอบให้สันทิฏฐิโกของไผของมัน ไผมีกิเลสโลภโกรธหลงอยู่ก็แล้วแต่ผู้นั้นสิรู้ตัว ไผเบาไปแล้วก็แล้วแต่ผู้นั้นสิรู้ตัว ไผพ้นไปแล้วเป็นคอนขันไปก็แล้วแต่ผู้นั้นสิรู้ตัว เพราะบ่มีพระพุทธเจ้ามาตัดสิน ผู้ใดเห็นธรรมผู้นั้นเห็นเฮาเอา ผู้ใดเห็นเฮาผู้นั้นเห็นธรรมเอา แต่พระพุทธเจ้าของยังบ่เข้าสู่พระนิพพานยังมีอยู่ เข้าสู่แต่ขันธวิบากกับกิเลส ส่วนธรรมคำสั่งสอนบ่ได้เข้าไปไส ธรรมวินัยที่เป็นศาสดาของท่านทั้งหลาย ยามเฮาล่วงไป แม้เฮายังอยู่เมื่อพวกท่านทั้งหลายบ่ประพฤติตามธรรมวินัย เฮาก็เป็นศาสดาพวกท่านทั้งหลายบ่ได้เหมือนกัน เพิ่นก็ว่ามันแม่นๆ อันนี้ก็ได้ ก็มีบทแซงเพิ่น ซุมื้อนี่ คนจอกหลอกเกแหลกมากินมาทานนำเฮา ตามภาษาภาษีก็ดี ปีละเทื่อเขามาตดใส่ พวกต่างจังหวัดนั่น บ่ได้มาด้วยภาพพจน์หนทางดี บ่ได้มาด้วยภาพพจน์ไสยศาสตร์ เล่นเลขเล่นผา เขาเห็นว่าหมู่เฮาอยู่อัตคัดมัดแม่ง เขาสืบเบิ่งประวัติแล้วเขาจังมา บ่แม่นเขามาแบบโง่ๆ ว่าบ่เตะกะต้อล่อสีกา อยู่ตามงูเงาเต่าตุ่น พอจักได้บุญนำบ้างกะมัง เขาก็เลยมาแบบกะมังซั่นดอก บ่แม่นเขามาย้อนหนทางดีบ่ดี เนี่ยก็ด้วยอำนาจคุณพระพุทธพระธรรมพระสงฆ์ ของครูบาอาจารย์ญาติโยมและหมู่เพื่อน ส่วนภายนอกนั่น ส่วนภายในก็ยังมีอีก แล้วเฮาประพฤติพรหมจรรย์มุ่งปัจจัยสี่บ่ มุ่งได้ก็บ่ได้ คันเขาบ่ให้ของอยู่นำเขา บ่มุ่ง คันเขาเอามาให้ก็สิเฮ็ดจั่งใด สุมไฟถิ่มบ่ กุศลศีลทานตัวบ่ได้สร้างไว้ มุ่งได้ก็บ่ได้ อันในทางที่สุจริตนั่น ส่วนในทางทุจริตเนี่ยมันบ่เป็นประมาณ อันนั้น เอาเป็นประมาณบ่ได้ อันนั้น อันใดมาในทางทุจริตเนี่ย หากว่ามันบ่ถืกธรรม บ่ถืกวินัย ผีบ่พร้อม เทวดาบ่ซ่อย เขาก็เบื่อคือกันหั่นล่ะ มันเป็นจั่งซั้นว่า จิตใจของหมู่เฮา ต่างคนต่างยังเบิ่งของไผของมัน เฮาหวังเป็นหวังตายต่อพระพุทธศาสนาส่ำใด ให้ตอบเจ้าของให้มันได้ บ่หวังเป็นหวังตายนำผู้อื่นบ่เป็นปัญหา บ่หวังเป็นหวังตายนำครูบาอาจารย์องค์นั้นองค์นี้ก็บ่เป็นปัญหา บ่หวังตายนำหมู่นำเพื่อนผู้นั้นผู้นี้ก็บ่เป็นปัญหา อันนั้นเป็นของภายนอก แล้วหวังเป็นหวังตายต่อข้อวัตรปฏิบัติ พระพุทธพระธรรมพระสงฆ์ เชื่อแน่ในข้อปฏิบัติ ข้อวัตรปฏิบัติ ส่ำใดว่าซั่น ให้มันตอบเจ้าของได้ ให้มันฮู้จักในเจ้าของ เพราะมันเป็นสมัยที่ทดสอบเจ้าของแล้ว สมัยนี้ เพราะพุทธศาสนาก็เป็นจั่งเฮาเห็นอยู่นี่ละ แล้วบ้านเมืองก็เป็นจั่งเฮาเห็นอยู่นี่ละ ก็นับมื้ออัตคัดไปทุกด้านทุกมุม ถึงบ้านเมืองอัตคัดไปทุกด้านทุกมุม ถึงเพียงนี้แล้ว เฮาโสเป็นโสตายนำพระพุทธศาสนา นำพระพุทธพระธรรมพระสงฆ์ นำข้อวัตรปฏิบัติของเฮาเพียงใด ก็ต้องสอบทานเจ้าของเบิ่งให้มันถืก ให้มันฮู้จัก สิ่งที่เฮาภาวนามาแล้วนี่ มันได้กำลังจั่งใด หรือมันสิล้าสิถอยออกจากพระพุทธศาสนา มันล้ามันถอยออกเพราะเหตุใด เป็นนำเฮาหรือเป็นนำผู้อื่น หรือเป็นนำพรรค หรือเป็นนำพวก ผลสุดท้ายมันก็เป็นนำเจ้าของ บ่ได้เป็นนำผู้อื่น เว้าในทางปรมัตถ์แท้นั่น คันสิเอาความดีบ่ดีไปถิ่มให้ผู้อื่นหมด ว่าซั่น พระพุทธเจ้าก็บ่สามารถเป็นพระพุทธเจ้าไปได้ เพราะผู้ใดก็บ่สามารถเป็นพระพุทธเจ้าเด้ พวกพระอรหันตาขีณาสพนั่นก็บ่สามารถเป็นพระอรหันตาขีณาสพไปได้ ตลอดถึงพระโสดาบัน สกทาคามี อนาคามี คันบ่เชื่อในสมรรถภาพเจ้าของที่มีหลักธรรมบ้าง ว่าจั่งซั้น ผู้เห็นฮูหนทางแล้ว ถึงเขาสิผีกไปหมดหมู่ มันก็เดินงุบๆ ไปผู้เดียวมันหั่นละ คันผู้บ่ทันเห็นฮูหนทาง เขาพาผีกมันก็ผีก เขาพาไปมันก็ไป อันนั้นน่ะ เพราะเป็นเสนาบักขี้กาเด้ ผู้เห็นหนทางในจิตในใจแล้ว หมดประเทศ หมดโลกนี่สิลาสิกขาหมดว่าซั่น บ่มีผู้มาเพลมาจังหัน บ่มีผู้มาใส่บาตรหยาดโภคให้ บ่มีผู้ให้ผ้านุ่งแพรถือ ก็สิหยิบใบไม้นุ่ง สิภาวนานอนตาย นั่งบ่ได้ เราคิดถึงจั่งซั้นแล้วหรือยัง ต้องตอบเจ้าของให้มันได้ บ่แม่นแนวสิจ่งไว้ มันสิเป็นทุกข์ในอนาคต ถึงสิบ่เว้าออกปากว่าอวดก็ได้ เราเห็นเพศใด สิหาความสุขในโลกุตระได้ง่ายกว่า เพศฆราวาสบ่ หรือเพศพรหมจรรย์ อันนี้ก็ให้มันตกลงเจ้าของให้มันได้สัตย์นี่ ถ้าหากเราสิตีความหมายว่า เราอยู่ฆราวาส รักษาศีลห้าเอาก็ได้ดอก ว่าซั่น ซึ่งเฮามานุ่งเหลืองห่มเหลืองแล้วจั่งซี้ ให้ทราบเถิดว่าจิตของเราถอยหลังแล้ว สิให้คะแนนไว้ปานใดก็บ่อยู่แล้วหั่น บางองค์มาปรึกษาเฮา ข้าน้อยปรึกษาแหน่ ว่าซั่น เป็นพระอยู่มันรำคาญ ว่าซั่น ข้าน้อยอยากถอนตัวไปเป็นเณรปฏิบัติ มันก็การงานสิบ่หลายแหน่ ว่าซั่น มันสิดีบ่ ว่าซั่น เออ เว้าเท่านั้นเฮาฮู้จักแล้วว่า เหตุไฉนจิตจึงเป็นจั่งซั้นวะ จิตอันนี้จิตชอบวิเวกอยู่ บ่มักวุ่นมักวายวะ บ่มักใหญ่ใฝ่สูง จริงอยู่ ถูกอยู่ แต่ว่าคันเฮาบวชเป็นพระแล้วนั่น เฮาสิไปสึก เฮาสิกลับไปเป็นเณรนี่ บ่ถืกเด้ว่า เป็นมิจฉาทิฏฐิเด้ว่า บ่ถืกว่า คันเฮาบ่ทันเป็นจักเทื่อน่ะแม่นอยู่ว่า มักเฮียนลงยูทูบว่า บ่ดีว่า คันเฮาบ่ทันเป็นจักเทื่อน่ะแม่นอยู่ว่า ถ้าเฮาได้เป็นแล้ว เฮาสิหวนลงไปเป็นเณรน่ะ ปฏิบัติเอาก็ได้มรรคผลนิพพานคือกันน่ะ ก็เรียกว่าเฮาประมาทเพศพระว่า บ่ได้ว่า แต่เพศพระก็ยังบ่สามารถสิรักษา บัดเฮาไปเป็นเณร เฮ็ดจั่งใดมันสิได้มรรคผลนิพพานว่าซั่นแหละ เฮาระวังซั่นแหละ คันเป็นเณรเป็นหยังอยู่ของแม่นน่ะ บอกว่าบ่อยากบวชพระ สิเอาแต่เณรนี่ดอก แม่นอยู่ว่าซั่นว่า อันนี้มาได้บวชเป็นพระถึงปานนี้แล้วบ่ได้ว่า บ่ถืกว่า หนึ่ง ขี้คร้านไปสังสรรค์กับหมู่กับเพื่อน สอง ซังการงานจุกจุกจิกจิกหลายอย่าง สาม ซังมันซื่อใหญ่ นึกไปจั่งซั้นนี่วะ สี่ ขี้คร้านไปหาบิณฑบาต หาว่าอยากไปก็สิต้มกินหุงกินวะ บ่อยากหันใจฮ้อมหูดังคนวะ บ่ถืกวะ บ่ดีวะ สมัยเดียวนี้บ่ครั้งคือครั้งพุทธกาลซะแล้ว ครั้งพุทธกาล เพิ่นก็มีแต่พระอรหันต์อรหันต์หลาย สมควร ครั้งเฮานี่มันเพิ่นได้ เพิ่นก็บ่เขียนใส่หน้าผากไว้ ก็ยกไว้ซะก่อน อันนั้น ที่นี่โยม เมื่อพระอรหันต์มีมาก โยมก็สนใจธรรมะมาก ศรัทธาก็มาก ความเฮ็ดความทำทุกสิ่งทุกอย่าง ก็เลยกลายเป็นงานของโยมหลายกว่างานของพระ ซุมื้อนี่ความปฏิบัติของพระก็คงจักหย่อนลง เมื่อความปฏิบัติของพระหย่อนลง ความเหลื่อมใสศรัทธาของญาติโยมก็หย่อนลงเป็นธรรมดา มานั่งไปพร้อมกัน เพราะขนมก้อนเดียวกันทอดใส่น้ำมันหมูในโลกอันนี้ คันทางฝ่ายพระเจริญขึ้นในด้านจิตใจ ฝ่ายญาติฝ่ายโยมก็ต้องเจริญขึ้นในด้านจิตใจคือกัน เพราะเหตุใด เพราะสุคนสุอาศัยกันดี มันก็ต้องได้เข้าใกล้สังสรรค์กันนี่ แล้วคันเสื่อมก็เสื่อมลงนำกันหมด ทั้งญาติทั้งโยมทั้งพระนี่ ผู้ที่ทำลายพระพุทธศาสนา ก็แม่นภิกษุสามเณรอุบาสกอุบาสิกา ผู้ที่เฮ็ดให้ข้อวัตรปฏิบัติเสื่อม ผู้ที่เฮ็ดให้ข้อวัตรปฏิบัติสูงขึ้น ก็แม่นพระภิกษุสามเณรอุบาสกอุบาสิกา พระพุทธเจ้ายืนยันไว้พอแฮงแล้วเด้ แต่ข้อวัตรของพระองค์เจ้าที่วางไว้บ่ได้เสื่อมไปไส มีอยู่คือเก่า บุคคลผู้ปฏิบัติเสื่อมลง หรือเจริญขึ้น บ่มีเจริญ บ่มีเสื่อม อันพระองค์เจ้าวางไว้แล้ว เป็นของตายตัวแล้ว พระเจ้าองค์ไหนก็มาเทศน์อันเก่าหั่นล่ะ องค์นั้นมาตรัสรู้เลย เพิ่มธรรมะขึ้นใหม่อีกของแม่นไหม ลาวก็หัวก็มาได้ใหม่นี่แหละ ธรรมซุมนี่ ว่าซั่น แต่กี้มันบ่มีจักเทื่อดอก ว่าซั่น พระพุทธเจ้าบ่ได้ว่า ปุพเพสุ อนันนุสสุเตสุ ธัมเมสุ จักขุง ว่าซั่น มันมีมาแต่ปานใด ว่าซั่น เป็นแต่เพียงเรามาพ้อเป็นวาระเป็นยุคซื่อๆ ธรรมทั้งหลายหมู่นี่ มีอยู่แต่ปานใด ว่าซั่น เป็นของจริงอยู่ บ่ได้คัดค้านกัน พระพุทธเจ้าทั้งหลายก็ได้ พระพุทธเจ้าองค์ก่อนๆ บ่ได้ฉลาดเท่าเฮา บ่ได้ตรัสรู้เต็มภูมิคือเฮา พระพุทธเจ้าบ่ได้ตรัสพ้อกัน ผิดแต่อายุสั้น อายุยาว สร้างบารมีน้อยมากเท่านั้น บ่เหมือนกฎหมาย กฎหมู่ กฎพรรค กฎพวก ธรรมบ่ได้ตายไปไส โลกิยธรรมก็บ่ตายไปไส ประจำโลกอยู่ โลกุตตรธรรมก็บ่ได้ตายไปไส ของจริงของมีอยู่จั่งซั้น ธรรมฝ่ายเกิดฝ่ายดับก็บ่ได้ตายไปไส เป็นของจริงอยู่จั่งซั้น จริงในทางทุกข์ในสังขารน่ะ ธรรมฝ่ายอันวิสังขารบ่เกิดบ่ดับก็บ่ได้ตายไปไส เป็นของจริงอยู่จั่งซั้น ไผสิเห็นบ่เห็นก็ซ่างมีอยู่จั่งซั้น ไผสิได้บ่ได้ก็ตาม พระพุทธเจ้าสิมาตรัสหรือบ่มาตรัสก็ซ่าง ธรรมสองฝ่ายก็มีอยู่จั่งซั้น จั่งซั้นจึงยืนยันว่าธรรมเกิดก่อนเรา เพิ่นว่า ไม่ใช่เราเกิดก่อนธรรม เป็นแต่เรามารู้เป็นเพียงยุคๆ ของพระพุทธเจ้าซื่อๆ เพิ่นว่า เหตุจั่งซั้นเฮาจึงเคารพธรรม เกี่ยวกับร่างกายกับจิตใจอยู่หมดบ่ คันบ่มีร่างกาย บ่มีจิต บ่มีใจ ธรรมมีหรือไม่ อันนี้ปัญหาสอดเข้ามาอีกละ บ่มีร่างกายและจิตใจ สังขารธรรมมีหรือไม่ กะบินใบไม้ต้นไม้ผักหญ้าดินน้ำไฟลมที่บ่มี พระพุทธเจ้าจัดเป็นสังขารธรรม มีอยู่จั่งซั้น ส่วนมรรคผลนิพพานก็มีอยู่จั่งซั้น แม้สิบ่มีจิตมีใจก็ซ่าง รูปธรรม สภาวะอันเป็นรูป อรูปธรรม สภาวะอันเป็นอรูป คือเวทนา สัญญา สังขาร วิญญาณ โลกุตตรธรรม ชั้นพ้นจากโลก มีอยู่จั่งซั้น อันนั้นก็ได้ ไผสิรู้บ่รู้ มันบ่ขึ้นอยู่กับธรรมทั้งหลาย ขึ้นอยู่กับผู้รู้ ผู้บ่รู้ ผู้ปฏิบัติบ่ปฏิบัติ กามาวจรภูมิ นี่ ภูมิของจิตใจ ผู้ท่องเที่ยวอยู่ในกาม หมายถึงกามาวจรหกชั้น รูปาวจรภูมิ ผู้ท่องเที่ยวอยู่ในรูป หมายถึงรูปพรหม 16 ชั้น อ อรูปาวจรภูมิ ผู้เที่ยวอยู่ ท่องเที่ยวอยู่ในอรูป หมายความว่าพวกภาวนาอากาสานัญจายตนะ วิญญาณัญจายตนะ อากิญจัญญายตนะ เนวสัญญานาสัญญายตนะ พวกนี้ติดอยู่หั่น โลกุตตรภูมิ ชั้นพ้นจากโลก หมายถึงภูมิของพระอรหันต์ เหตุจั่งซั้น เพิ่นจึงว่าภพสามภูมิสี่ต่างกันจั่งใด กามภพ รูปภพ อรูปภพ กามาวจรภูมิ รูปาวจรภูมิ อรูปาวจรภูมิ มีความหมายอันเดียวกัน ภูมิคือภูมิของจิต ภพเป็นที่เกิดของจิต เพราะไปกำหนัดอยู่ในภพนั้น มีความหมายอันเดียวกัน โลกุตตรภูมิจัดเป็นสี่ชั้น ภูมิของพระโสดาบัน สกทาคามี อนาคามี อรหันต์ ภูมิของพระอรหันต์จัดออกไปอีก สุขวิปัสสโก เตวิชโช ชลภิญโญ ปฏิสัมภิทัปปโต นี่หมายความพวกสาวก เป็นสี่จำพวก อันนี้ภูมิของพระอรหันต์จัดออกไปอีก ปัจเจกภูมิ พุทธภูมิ ปัจเจกพุทธเจ้า ในโลกุตตระ ภูมิสมบัติอันสูงกว่าหมู่ แม่นภูมิของพระพุทธเจ้า แม่นพระพุทธเจ้า ผู้ตรัสรู้อย่างเต็มที่แล้ว หรือกำลังปรารถนาอยู่บ่ทันสำเร็จ ก็แม่นภูมิพระพุทธเจ้าสูงกว่าหมู่ ภูมิพระปัจเจกเป็นชั้นที่สอง ภูมิของผู้หวังเป็นอรหันตา ขีณาสพ เบื้องซ้ายเบื้องขวาเป็นชั้นที่สาม ผู้หวังสาวกชั้นผู้ใหญ่ แต่หากมีเอตทัคคะเป็นชั้นที่สี่ ผู้หวังสุขวิปัสสโกเป็นชั้นที่ห้า แต่ว่าชั้นที่เท่าไรก็ตาม พ้นจากกิเลสน่ะ มีรสอันเดียวกัน อันนี้ มีรสชาติบ่มาเกิดมาแก่มาเจ็บมาตายอันเดียวกัน บ่มีรสชาติมาโลภมาโกรธมาหลงอันเดียวกัน พวกของจิตของใจ บ่แม่นสิมาหวังเป็นหวังตายอยู่ในแต่เทวโลก พรหมโลก มนุษย์โลก สัตว์โลก เจตนาของจิตของใจก็ได้ บ่แม่นแนวสิมามุ่งเท่านั้น ของดีกว่านั้นมีอยู่อีก ต้องมุ่งขึ้นไปอีก ถึงสิแม้เป็นกิเลสก็ซ่าง บ่แม่นสิมามุ่งปรารถนาซื่อๆ ทำพร้อม ปฏิบัติพร้อม บ่แม่นสิหากินนำแต่ความปรารถนาและเจตนาซื่อๆ เจตนาอยากเป็นเศรษฐี แต่หากบ่เฮ็ดงาน บ่มีรายได้ ก็สิเป็นเศรษฐีดอก ว่าซั่น ก็บ่ได้หมายจั่งซั้น เฮ็ดพร้อม ทำพร้อม ตามสติกำลัง แล้วบางอันใดบ่มีแนวเป็นตานอนใจจักแนว เฮือนพญาจิตตราชที่อาศัยอยู่นี่ก็บ่เป็นตานอนใจจักแนว มัดด้วยหวาย มัดด้วยกระดูก มัดด้วยเส้นด้วยเอ็น ต่างหวาย ครกพญาจิตตราชก็คือปาก สากคือแข้ว หวังเอาอันใด หวังเป็นสุขนำอันใด ก็มีแต่แนวบ่มั่นบ่เที่ยง สิหวังเป็นสุขนำร่างกาย ก็มีแต่แนวบ่มั่นบ่เที่ยง หวังเป็นสุขนำตา หู จมูก ลิ้น กาย ก็มีแต่แนวบ่มั่นบ่เที่ยง พญาจิตรราชได้อยู่แบบจนกอก เมื่อแก้เจ้าของบ่ตกก็จนมุม โสดาบัน สกทาคามี อนาคามี บ่จนมุม มีบ่อนไป เห็นหุงหนทางแง่ก้นเข็มถืกแล้ว ต่ำกว่านั้นลงมาต้องจนมุม เมื่อพิจารณาเห็นโทษในความเกิดแก่เจ็บตายบ่พอ ปัญญาก็บ่เกิด พิจารณาความบ่มั่นบ่เที่ยงบ่พอ ปัญญาก็บ่เกิด เห็นก็เพียงเห็นตามปริยัติ มันบ่เป็นปัจจคสิทธิเพิ่ม เคยหูกะหัดปากแก้วเจ้าขากินข้าวกับกล้วย คันบ่เห็นสกลร่างกายเปื่อยเน่า ชัดแจ้ง ปัญญาก็บ่เกิด เพราะอำนาจของความหลงหนัง หลายกว่าความเห็นตามเป็นจริงเด้ อำนาจหลงหนังมีกำลังเด้ ความตามเป็นจริงที่เห็นของเปื่อยของเน่าเป็นมีเวลาน้อย บ่ค่อยมีเวลา ปัญญาก็บ่เกิด บ่เชื่อคุณพระพุทธพระธรรมพระสงฆ์แน่นอน บ่เชื่อคำสอนแน่นอน ปัญญาก็บ่เกิดอีก อันนี้ก็ได้ เพราะมันบ่เป็นอาจารย์ศรัทธาเด้ เชื่อในคำสอนบ้าง เชื่อในทางพิจารณาลงเอยกันกับคำสอนบ้าง กลมกลืนกัน บ่ได้มีบ่อนแซง อันนั้นจั่งเป็นความเชื่อที่พอจัดว่าเป็นศรัทธาได้ บ่แม่นศรัทธาที่มาขบถเจ้าของ ศรัทธาที่ต่อสู้กับความหลง ปัญญาที่ต่อสู้กับความหลง สติที่ต่อสู้กับความบ่มีสติ ปัญญาที่ต่อสู้กับความบ่มีปัญญา สมาธิที่ต่อสู้กับความบ่ตั้งมั่น อานาปานสติเป็นกรรมฐานอันละเอียดที่สุด กรรมฐานอานาปานสติ ดึงกายคตาสติเข้ามาใส่ได้ ดึงพุทธานุสติเข้ามาใส่ได้ ดึงธัมมาสังฆาเข้ามาใส่ได้ ดึงอนิจจังทุกขังอนัตตาเข้ามาใส่ได้ ดึงมรรควิถีเข้ามาใส่ได้ นี่ความดับตัณหา เข้ามาใส่ได้ เราทะเยอทะยานในหายใจออกจั่งใด เรากำหนัดในหายใจออกจั่งใด เราหากำหนัดในหายใจเข้าจั่งใด ต้องกวดกันในหั้น เราสิ้นความสงสัยในกำลังหายใจเข้าใจออกในชั้นใด เราพ้นไปในชั้นใดแล้ว มันกำเริบในชั้นใด มันขบถขึ้นในชั้นใดอีก มันกวดได้เบิดทุกกรรมฐาน เหตุจั่งซั้น หลวงปู่มั่นจึงทรงสรรเสริญ หรือคัมภีร์วิสุทธิมรรคจึงทรงสรรเสริญว่า อานาปานสตินี่ เป็นมงกุฎของกรรมฐานทั้งหลาย จักพิจารณาเวทนานุปัสสนาในลมหายใจเข้าออกได้ จักพิจารณาจิตตานุปัสสนาในลมหายใจเข้าออกได้ จักกวดจิตพร้อมกับลมหายใจเข้าออกได้ จักกวดธรรมทั้งหลายพร้อมกับลมหายใจเข้าออกได้ อย่างอื่นบ่สามารถจะกวดได้ เพราะบ่แนบเนียนละเอียดละออเหมือนกรรมฐานอันนี้ จักพิจารณาอดีตอนาคตกะชัดในลมหายใจเข้าออก เพราะลมหายใจเข้า ฮู้จักว่าลมหายใจเข้ามันเป็นอดีตแล้ว พอฮู้จักว่ากลางลมมันก็เป็นอดีตไปแล้ว พอฮู้จักว่าท้ายลมมันก็เป็นอดีตไปแล้ว ล่วงพับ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 ให้เห็นคือน้ำไหลนี่ น้ำไหลกำลังไหลสิ เฮาท้วงว่านี่เป็นปัจจุบัน มันไปให้เห็นอยู่จั่งซั้น อุปมาคือล้อรถมันหมุนอยู่ จักพิจารณาชาติภพในลมหายใจเข้าออก ก็สิ้นความสงสัยได้ จักพิจารณาความเกิดความดับในลมหายใจเข้าออก ก็สิ้นความสงสัยได้ จักพิจารณาอนิจจังพร้อมกับลมหายใจเข้าออก ก็สิ้นความสงสัยได้ จักพิจารณาอันบ่แม่นสัตว์บ่แม่นบุคคลพร้อมกับลมหายใจเข้าออก ก็สิ้นความสงสัยได้ จักพิจารณาความแก่พร้อมกับลมหายใจเข้าออก ก็สิ้นความสงสัยได้ จักพิจารณาความเจ็บพร้อมกับลมหายใจเข้าออก ก็สิ้นความสงสัยได้ จักพิจารณาความตายพร้อมกับลมหายใจเข้าออก ก็สิ้นความสงสัยได้ ขอจะให้เป็นวาวเสือกขาด คันฟุ้งออกจากหั้นแหละเป็นวาวเสือกขาด นี่เรียกว่าเดินวิปัสสนานี่ คันเดินสมถะล้วนๆ นั่นปล่อยให้มันเข้าไปจนมิดลมพัดอยู่ อันนั้น มันกำลังออกมา อันนั้นสมถะล้วนๆ นั่น คันเข้าไปถึงแท้ มันก็มิดอ่อนซ้อน นั่น อันนั้น มีแต่ผู้รู้อันเดียวอันต้นอยู่ ลมก็หายไป เดี๋ยวถอนออกมา ถอนออกมา หางเทื่อมันมาค้างอุปจารสมาธิหั่นนี่ เกิดนิมิตก็มี หางเทื่อเข้าไปไปฮอดอุปจารสมาธิเนี่ย มันเกิดนิมิตไปต่างๆ แล้วหั่นนี่ เหาะเหินเดินอากาศไป ก็มีสารพัด อันนั้นมันอุปจารสมาธิ อันพิจารณาวิปัสสนาควบนี่ เกี่ยวกับปัญญานี่ บ่ได้เกี่ยวกับเรื่องหมู่นั้น บ่ได้เกี่ยวกับเรื่องหมู่นั้น จักสิ้นความสงสัยในอดีตอนาคตได้ อานาปานสตินี่บ่คือกรรมฐานอื่น จักเห็นความเกิดความดับชัดได้ จักเห็นอนิจจังทุกขังอนัตตาชัดได้ จักเห็นขณะจิตที่เรากำหนัดว่าลมหรือผู้รู้หรืออิหยังกวดพร้อมกันกับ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 ได้ กรรมฐานอื่นบ่สามารถได้ เพราะเจตสิกบ่แนบสนิทเหมือนกรรมฐานอันนี้ เหตุจั่งซั้นในทางพระพุทธศาสนาจึงมี ทางศาสนาอื่นๆ บ่มี อานาปานสติ พระอริยสาวกครั้งพระพุทธกาล ก็สำเร็จด้วยอานาปานสติมากกว่ากรรมฐานอื่นๆ เพราะกั้นวิตกกับจริตได้ กามวิตก พยาบาทวิตก วิหิงสาวิตก หายไปได้ง่ายกว่ากรรมฐานอื่นๆ เพราะจ้องอยู่แต่ลม ออกหยาบออกละเอียดเป็นเรื่องของลม บ่แม่นเราแต่งเอา หายใจสั้น หายใจยาวเป็นเรื่องของลม บ่แม่นเราแต่งเอา เป็นแต่เพียงสังเกต ยามเฮาลืมบ่ได้พิจารณานี่ ซั่น ไผไปหายให้มัน มันด้วยความชำนาญของมัน มันหายออกหายเข้าเอง จั่งว่ากายสังขาร สิพิจารณาวจีสังขารกับพิจารณาในลมเข้าลมออก สิพิจารณาจิตตสังขารกับพิจารณาในลมเข้าลมออก สิพิจารณาธรรมฝ่ายสังขารกับพิจารณาพร้อมกับลมเข้าลมออก สิพิจารณาธรรมฝ่ายเกิดฝ่ายดับกับพิจารณาพร้อมกับลมเข้าลมออก คันที่พิจารณาธรรมฝ่ายบ่เกิดบ่ดับก็พร้อมกับลมเข้าลมออก ธรรมฝ่ายบ่เกิดบ่ดับมันบ่มีเป้าเด้ แต่อาศัยลมเป็นแว่นซื่อๆ อาศัยสติในลม หรือปัญญารอบรู้ในหั้นเป็นแว่นซื่อๆ สิไปเข้าใจว่าธรรมฝ่ายบ่เกิดบ่ดับมันเป็นเป้าอยู่หรอก บ่แม่นนั่น ของธรรมฝ่ายบ่เกิดบ่ดับอยู่ฟากผู้รู้พุ้น ผู้รู้นี่มันบ่แม่น ผู้รู้มันยังเป็นสังขารอยู่ มันยังมีเป้าอยู่ คือเป้าผู้รู้ มันยังมีหลุมเพาะอยู่ คือหลุมเพาะผู้รู้ มันยังมีบ่อนอาศัยอยู่ เพราะอาศัยผู้รู้ ผู้รู้กับพระนิพพานต่างกันยังไง ผู้รู้ว่าฟ้ากับฟ้าต่างกันยังไงซั่น ผู้รู้ว่าดินกับดินต่างกันยังไงซั่น คนละอย่าง ผู้รู้ว่าฟ้านี่มันบ่แม่นฟ้าเด้ ฟ้าต่างหาก ผู้รู้ว่าอากาศนี่ก็บ่ใช่แม่นอากาศเด้ อากาศต่างหาก ผู้รู้ว่าไฟอันนี้ก็บ่ใช่แม่นไฟเด้ ไฟต่างหาก ผู้รู้ว่าดีว่าชั่วซั่น มันก็บ่แม่นดีเป็นชั่วเด้หั่นน่ะ ดีชั่วต่างหากอีก ผู้รู้ว่าน้ำก็บ่ใช่แม่นน้ำ นี่น้ำต่างหากอีก บอกซั่นเอาโลด จั่งเอาหลาย คือจั่งตัวนี่ก็ดอกกระเดี้ย นี่มันกิเลสทั่วผู้ทั่วเขา คันบ่เว้า คันบ่มีผู้เว้า อย่าบูชากิเลส